300g짜리 3팩 세트로 준비되어 있어서 해동한 뒤에 팬에 바로 넣고 센 불에 2~3분만 볶아주이소. 계란을 풀어서 라이스 페이퍼에 한번 적시고 살짝 구워보이소. 그 위에 쭈꾸미 깻잎과 함께 쌈을 해서 먹으면 짱이지 뭐. 식구들끼리 둘러앉아 한 끼로 딱 좋습니다. 남은 양념에 밥 비벼 먹으면 그게 또 별미라예. 너무 맵지도 싱겁지도 않아서 남녀노소 다 먹기 좋습니다. 밥이랑 먹어도 술안주로도 찰떡이라예.